ค่ะ สวัสดีค่ะ พ่อแม่พี่น้อง FC ทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคลองพารวยเนาะค่ะ มื้อนี้แอดก็มีแนวทางที่ดีๆ มาฝากเนาะค่ะ ของปู่ 45 หรืออาจารย์ต้นเศรษฐีเนาะค่ะพี่น้องค่ะ ก็ช่วงนี้เนาะค่ะ ปู่ก็บ่ได้ให้สัมภาษณ์เนาะค่ะพี่น้องค่ะ ก็ช่วงเข้าพรรษาเนาะค่ะพี่น้อง ก็เดี๋ยวออกพรรษาเนาะค่ะ แอดก็จะไปติดตามเนาะค่ะ เอาเสียงของปู่หรือว่าไปถ่ายทำที่วัดปู่เนาะค่ะพี่น้องค่ะ ช่วงนี้ปู่ก็บ่สามารถที่ว่าจะให้สัมภาษณ์ออกคลิปได้เนาะค่ะ ก็ให้แนวทางมาแบ่งปันพี่น้อง FC เนาะค่ะ มื้อนี้ก็มีแนวทางที่ดีๆ เนาะค่ะ ของพิชิตความรวย ซองละ 60,000 ล่างอย่างเดียวเนาะค่ะพี่น้องค่ะ พี่น้อง FC ท่านใดที่เข้ามาแล้วเนาะค่ะ ก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่งเนาะค่ะ เพื่อสิบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องคลองพารวยเนาะค่ะ ก็ไปรับชมรับฟังเลยค่ะว่าปู่ 45 เนาะค่ะ หรืออาจารย์ต้นเศรษฐีเนาะค่ะ จะมีแนวทางเด็ดๆ ดีๆ มาฝากตอนพี่น้อง FC วันที่ 1 กันยายน ตัวไหนเนาะค่ะพี่น้องค่ะ ก็ไปรับชมรับฟังพร้อมๆ กันเลยค่ะ ค่ะเนาะค่ะ ก่อนจะเข้าไปรับชมรับฟังเนาะค่ะ ว่าปู่ 45 มีแนวทางเด็ดๆ ดีๆ ตัวใดมาฝากตอนพี่น้อง FC เนาะค่ะ ก็รับชมต้นไม้ไปก่อนเนาะค่ะ สวยงามเนาะค่ะพี่น้องค่ะ ปู่ 45 เนาะค่ะ ก็อย่างที่แอดบอกกันเนาะค่ะ ปู่ก็ได้บอกว่าช่วงนี้ช่วงเข้าพรรษาเนาะค่ะ ปู่ก็บ่สามารถที่ว่าจะให้สัมภาษณ์ได้เนาะค่ะพี่น้อง หรือว่าให้ไปถ่ายทำที่วัดได้เนาะค่ะพี่น้องค่ะ ปู่ก็ได้เอาแนวทางที่ดีๆ มาฝากตอนพี่น้อง FC เนาะค่ะ หวยซองละ 60,000 เนาะค่ะพี่น้อง กับพิชิตความรวยเนาะค่ะพี่น้องค่ะ งวดที่แล้วเนาะค่ะ ก็เข้ามาด้วยกันเนาะค่ะ ของซองละ 60,000 เนาะค่ะพี่น้อง ก็ 8 กับ 3 ก็มาด้วยกันเนาะค่ะพี่น้อง ล่างเนาะค่ะพี่น้อง แต่ นี่เนาะค่ะพี่น้อง ซอง 60,000 ของวันที่ 16 ของปู่ 45 เนาะค่ะพี่น้อง เลขซองละ 60,000 เนาะค่ะ ล่างเนาะค่ะ 8 กับ 3 เนาะค่ะ แต่มันไปออกบนเนาะค่ะพี่น้องค่ะ นี่แหละค่ะ ซองละ 60,000 ของปู่ 45 วันที่ 16 สิงหาคม 65 เนาะค่ะพี่น้องค่ะ ปู่ให้ล่างเนาะค่ะ 8 กับ 3 มาเนาะค่ะ แต่ว่าไปออกบนเนาะค่ะพี่น้องค่ะ ก็ถือว่าเข้าอยู่นะคะพี่น้อง ก็คงสิเล่นล่างเล่นบนเนาะค่ะพี่น้องค่ะ งวดนี้เนาะค่ะ ปู่ให้มาของ 60,000 เนาะค่ะพี่น้องค่ะ ของปู่ 45 เนาะค่ะ ค่ะ ก็ค่อยรับชมไปพร้อมๆ กันเนาะค่ะ ว่าปู่ 45 ให้ตัวใดเนาะค่ะพี่น้อง งวดประจำวันที่ 1 กันยายนเนาะค่ะ ค่ะ ก็ค่อยรับชมไปพร้อมๆ กันเนาะค่ะพี่น้อง เดี๋ยวแอดเขียนวันที่ก่อนนะคะ เดี๋ยวแอดเขียนวันที่ก่อน 1 กย เนาะค่ะ กย 65 เนาะค่ะ ปู่ 45 ปู่ 45 เนาะค่ะพี่น้อง ปู่ 45 ให้มาเนาะค่ะพี่น้อง ซองละ 60,000 เนาะค่ะพี่น้อง เอาซอง 60,000 ก่อนนะคะ ซอง เลขซอง 60,000 เลขซอง 60,000 เนาะค่ะ คอยดูเนาะค่ะ ปู่สิเด่นให้ตัวใดเนาะค่ะพี่น้อง 60,000 ล่างเนาะค่ะพี่น้อง ซองละ 60,000 ล่างเนาะค่ะ มาเนาะค่ะ ให้มา 5 กับ 3 เนาะค่ะ มาหนึ่งตัวเนาะค่ะพี่น้อง หรือสิมาคู่ก็ได้เนาะค่ะพี่น้อง ค่ะ พี่น้องมีตัวดีหรือตัวชอบตัวมักในใจเนาะค่ะ ก็สามารถจับมาได้เนาะค่ะ ปู่ก็ให้มาที่ 5 กับ 3 เนาะค่ะพี่น้อง ค่ะ พี่น้องมีตัวมักตัวเด่นหรือตัวชอบตัวใดเนาะค่ะ ก็สามารถจับคู่ได้เนาะค่ะ นี่ปู่ก็ให้มา 5 กับ 3 เนาะค่ะ ล่างเนาะค่ะ ซองละ 60,000 เนาะค่ะ ก็มาหนึ่งตัวหรือสิมาคู่กันก็บ่แน่เนาะค่ะ พี่น้องก็ลองเอาไปพิจารณาเบิ่งเนาะค่ะพี่น้อง ค่ะ นี่ก็เป็นเพียงแนวทางเนาะค่ะ ปู่ก็ให้มาเป็นแนวทาง แอดก็เอามานำเสนอฝากตอนพี่น้อง FC เนาะค่ะ เพื่อมีโชคมีชัยกับปู่เนาะค่ะ งวดที่แล้วเนี่ยปู่ให้มาซอง 60,000 8 กับ 3 เนาะค่ะ ก็มาคู่แต่ว่าไปออกบนเนาะค่ะพี่น้อง ค่ะ พี่น้องที่ว่าเล่นบนเล่นล่างเนาะค่ะ ก็อาจจะได้อยู่เนาะค่ะ ที่ว่าจับคู่มานำกันก็ได้เนาะค่ะพี่น้อง ค่ะ หรือว่าสิมาหนึ่งตัวหรือสิมาคู่กันเนาะค่ะ 5 กับ 3 ก็บ่แน่เด้อค่ะ พี่น้องก็ลองเอาไปพิจารณาเบิ่ง วิเคราะห์เบิ่งดีๆ เนาะค่ะพี่น้อง มีตัวมักตัวชอบในใจเนาะค่ะ ก็สามารถจับคู่ได้เนาะค่ะพี่น้อง ค่ะ ก็ลองเอาไปพิจารณาเบิ่งเด้อค่ะ พี่น้อง FC ทุกท่านค่ะ ค่ะ ล่างอย่างเดียวเนาะค่ะ ปู่ให้มาเนาะค่ะพี่น้อง ค่ะ ซองละ 60,000 เนาะค่ะ แอดก็ได้เอามาฝากพี่น้อง FC แล้วเด้อค่ะพี่น้อง ค่ะ ก็สามารถวินได้เนาะค่ะพี่น้อง ค่ะ มักตัวใดก็เอาไปวินได้เนาะค่ะพี่น้อง ค่ะ ค่ะ แอดก็จะมีพิชิตความรวยของปู่ 45 มาฝากพี่น้อง FC อีกเนาะค่ะพี่น้อง ค่ะ ก็ไปรับชมพร้อมๆ กันเลยเนาะค่ะพี่น้อง ค่ะ ว่าปู่สิมีพิชิตความรวยตัวใดมาฝากตอนพี่น้อง FC เนาะค่ะ อันนี้ก็เป็นซอง 60,000 เนาะค่ะพี่น้อง ค่ะ นี่ก็จะเอาพิชิตความรวยเนาะค่ะพี่น้อง ค่ะ เอาพิชิตความรวยเนาะค่ะพี่น้อง ค่ะ เดี๋ยวแอดเขียนวันที่ของพิชิตความรวยก่อนนะคะ ก็ได้เอามาฝากตอนพี่น้อง FC เนาะค่ะ ปู่ก็ให้มาแล้วเนาะค่ะพี่น้อง ค่ะ มาแบบรวดเร็วทันใจเลยเนาะค่ะ ต่องวดเลยเนาะค่ะพี่น้อง ปู่ 45 เนาะค่ะพี่น้อง เลขพิชิตความรวย เนาะค่ะ พิชิตความรวยเนาะค่ะ ปู่ก็ให้มาเนาะค่ะ บนล่างเนาะค่ะพี่น้อง ค่ะ บนล่างเนาะค่ะ เด่นที่ 3 เนาะค่ะพี่น้อง ค่ะ เด่นที่ 3 เด้อค่ะพี่น้อง เด่นที่ 3 เนาะค่ะ พี่น้องก็ลองเอาไปจับเสี่ยงลอตเตอรี่ไว้เด้อค่ะพี่น้อง ค่ะ ปู่ได้จับคู่ให้เนาะค่ะพี่น้อง จับคู่เนาะค่ะ จับคู่ ปู่ได้จับคู่ให้เนาะค่ะพี่น้อง มี 36 เนาะค่ะ 36 37 39 39 03 เนาะค่ะ ค่ะ พี่น้องก็สามารถเอาไปจับเสี่ยงลอตเตอรี่ได้เนาะค่ะพี่น้อง ค่ะ ปู่ก็ได้จับคู่ให้แล้วเนาะค่ะ พี่น้องก็ลองเอาไปพิจารณาเบิ่งเนาะค่ะ มักกะจัด ขัดกะผ่านเนาะค่ะพี่น้อง ก็เป็นเพียงแค่แนวทางเนาะค่ะ ค่ะ พี่น้องก็สามารถจับวินได้เนาะค่ะ ปู่ได้จับคู่ให้เนาะค่ะ บนล่างเนาะค่ะ สูตรพิชิตความรวยเนาะค่ะ จับบนล่างนี่เด่นที่ 3 เนาะค่ะ จับคู่ให้มีอยู่ 36 37 39 นะคะ ปู่ได้เด่นให้เนาะค่ะพี่น้อง ค่ะ ปู่ได้เด่นให้เนาะค่ะ 39 แล้วก็ 03 โอ้ ขอโทษเด้อค่ะ ตัวนี้ 93 เนาะค่ะพี่น้อง ค่ะ 93 เนาะค่ะพี่น้อง ค่ะ 93 เนาะค่ะ ค่ะ เด่นที่ 93 เนาะค่ะพี่น้อง FC ทุกท่านค่ะ หรือว่าพี่น้องบ่มักตัวที่ปู่จับให้เนาะค่ะ พี่น้องสามารถที่มักชอบตัวใดก็สามารถเอามาจับใส่ได้เนาะค่ะ มีตัวชอบเนาะค่ะ ปู่เด่นให้ 3 แล้วเนาะค่ะ พี่น้องชอบ หรือว่ามีตัวในใจของพี่น้องเนาะค่ะ ก็สามารถมาจับคู่ใส่ได้เนาะค่ะพี่น้อง ค่ะ ปู่ก็ให้เป็นแนวทางนะคะ หวยก็มีเข้ามีหลุดก็เป็นเรื่องธรรมดาเนาะค่ะพี่น้อง ค่ะ ก่อนจะลงทุนก็วิเคราะห์เบิ่งดีๆ ใช้สติดีๆ เนาะค่ะพี่น้อง ค่ะ แอดก็จะทวนให้อีกรอบหนึ่งเนาะค่ะพี่น้อง ของปู่ 45 เนาะค่ะ เลขซอง 60,000 เนาะค่ะ ล่างอย่างเดียวเนาะค่ะ มา 5 กับ 3 เนาะค่ะ มาหนึ่งตัวเนาะค่ะ ปู่บอกหรือสิมาคู่ก็ได้เนาะค่ะพี่น้อง สามารถมีตัวในใจก็จับวินได้เนาะค่ะ 5 กับ 3 ก็เอาไป มักตัวใดก็เอาไปจับคู่ได้เนาะค่ะพี่น้อง เลขพิชิตความรวยเนาะค่ะพี่น้อง ค่ะ พิชิตความรวยเนาะค่ะ ปู่ให้บนกับล่างเนาะค่ะ แต่ว่าเด่นที่ 3 เนาะค่ะ จับคู่ให้ที่ 36 37 เนาะค่ะ 03 93 เนาะค่ะ เด่นที่ 03 93 เนาะค่ะ พี่น้องก็แคปหน้าจอไว้เลยเด้อค่ะ พี่น้อง FC ทุกท่านเนาะค่ะ ค่ะ พี่น้อง FC ท่านใดที่เข้ามาแล้วเนาะค่ะ ก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่งเนาะค่ะ เพื่อสิบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะพี่น้อง ค่ะ ก็ขอขอบคุณพี่น้อง FC ทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังใจให้ทางช่องเนาะค่ะ แอดก็สิหาคลิปเด็ดๆ ดีๆ มาฝากต้อนพี่น้อง FC เนาะค่ะ ค่ะ ก็สำหรับคลิปนี้เนาะค่ะ แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ